จากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052-000-636 ถึง 7 ต้านพุทธศาสนิกชนทุกสารทิศ ตี้ก่ำลังนั่งฟังรายก๋านปกิณกธรรมะอยู่ขณะนี้ อาตมาภาพตุ๊เจ้าบุญตัน ปริสุทโธ วัดหนองตองหางดง จังหวัดเจียงใหม่ ได้นำเอารายก๋านนี้ มาปบมาปะกับป้อออกแม่ออกตี้เปิ้นโฮมฟังเตสน์ฟังธรรม ได้ฮับฟังกั๋นเป๋นประจ๋ำกู้วันกู้วันนะ เป๋นประจ๋ำกู้วัน ณ ตางสถานีวิทยุแห่งนี้ ก็ต้องขออนุโมทนาขอบใจ๋ต่อต้านตังหลายเป๋นอย่างมาก วันนี้เป๋นวันศีลวันธรรม เป๋นวันแห่งองค์สมเด็จสัมมาสัมพุทธเจ้า เถิงพระองค์ต้านนั้นจักได้ดับขันธ์ปรินิพพานไปแล้วก็ต๋าม แต่ว่าพระธรรมคือกำสอนของพระพุทธองค์นั้น ยังมีตลอด มีตราบเท่าทุกวันนี้และมีต่อไป เพราะธรรมะของพุทธเจ้าเป๋นของจริง เป๋นของจริง บ่มีใผจะแก้ไขได้ แล้วก็เป๋นของตี้เรียกว่า เป๋นหนตางนำสู่ชีวิตของสัตว์โลก ของมนุษย์คนเฮาตังหลาย เอาละ ต่อไปนี้ต้านจะได้ฟังธรรมะทุกสถานี ทุกสถานีเน่อ ทุกสถานี และต่อไปนี้เฮาจะได้ไหว้พระ แล้วก็บอกข้อศีลหื้อแก่ญาติแก่โยม เป๋นก๋านกระตุ้นเตือน เป๋นก๋านเตือนสติ ว่า เออ ตี้ผ่านมาห้าข้อนั้นน่ะ มันขาดข้อไหนข้อใด เฮาจะได้แก้ไขกั๋น หื้อมันอยู่ต๋ามปกติ เอา ต่อไปไหว้พระปู๋จาพระเหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ ต่อไปตั้งใจทบทวนดูข้อศีลสิกขาบทเน่อ นะโมตัสสะ ภะคะวะ โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านฆ่าสัตว์ตัดจีวิต อทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากก๋านลักเอาของคนอื่นโดยตี้เปิ้นบ่ได้อนุญาต กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลข้อนี้ห้ามล่วงประพฤติผิดในกาม ล่วงในสามีภรรยาของคนอื่น มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลข้อนี้ห้ามบ่หื้อกล่าวกำเท็จ กำส่อเสียด กำนินทา กำด่าร้าย กำหยาบ กำเพ้อเจ้อ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ ศีลสิกขาบทนี้ต้านหื้อละเว้นจากก๋านดื่มของมึนเมา เสพยาเสพติด เป๋นต้นว่าฝิ่นกา กัญชากา เฮโรอีนกา ยาบ้ายาม้า เหล่านี้เป๋นต้น อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ศีลสิกขาบทตึงห้าข้อนี้ ถ้าเฮาฮักษา เฮาก็จะเป๋นบุคคลตี้มีโภคทรัพย์สมบัติ ตึงมนุษย์สมบัติ สวรรค์สมบัติ และจะมีความสุข ไปสู่ตางสุคติ เมื่อเฮาดับขันธ์หรือต๋ายจากโลกนี้สู่โลกหน้า แล้วจะปาไปเถิงเมืองนิพพานได้ ฉะนั้นศีลตึงห้าข้อ ก็ลองสำรวจด้วยสติและปัญญา ว่ามีข้อไหนมันบกพร่องมัวหมอง เฮาก็แก้ไขเหียนะ แก้ไขเหีย เอาละ ต่อไปก็สวดบทพุทธคุณ ธรรมคุณ สังฆคุณเน่อ เฮาจะละบ่ได้ ว่าตวยกั๋นไป อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะกะโหตุ สุขินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโข สะกุณัสสะ สัทโธ ปะปะกะโหตุ สุขินัง อะคันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโข สะกุณัสสะ สัทโธ ปะปะกะโหตุ สุขินัง อะคันตัง สังฆานุภาเวนะ วินาสเมนตุ ยะโตหัง ภะกินี อะริยายะ ชาติยะ ชาโต นาภิชานามิ สัญจิจจะ ปะรัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สัตติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สมะทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ ติจะตัง อภินันทิตวา โรคามุจฉิงสุตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาภิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ทัญเญนะ ภะนะเปตวานะ สะทะรัง สัมโมทิตวา จะ อะพาธา ธัมมะวุฏฐาสิสานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินะ เตจะ อะพาธา ทินนานัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตโต พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะ ะนัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตถวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตถวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิอุณัสสะวิชโย ธัมโม โลเก อนุตตโร สัพพะสัตตะหิตัตถายะ ตัง ตวัง คัณหะหิ เทวะเต ปะริวัชเช ระจะทันเต อะมะนุสเสหิ ปาวะเก พะยัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ฏัพเพ ตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะลุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคะปริยันตุนิมิตตัง สักกัตวา นัตถิเม อัตถิอุณัสสะวิจโย มนต์ศักดิ์สิทธิ์เหล่านี้ จงมารักษายังตนตั๋วข้าพเจ้าและญาติโยมทุกคน ตี้เจ็บไข้ได้ป่วย ทรงโรคาพยาธิอย่างหนักอย่างร้ายอย่างแรง กิ๋นยุกกิ๋นยาก็บ่หาย หมอรักษาก็บ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์ศักดิ์สิทธิ์เหล่านี้จงมากำจัดโรคภัยไข้เจ็บต่างๆ หื้ออันตรธานสูญหาย มีสุขภาพกายใจอันแข็งแรง แม่นตนข้าพเจ้าและญาติโยม เดินทางไปเหนือใต้ตกออกทุกสารทิศไปก็ขอหื้อมีชัย กับตนต้องมีโชคมีลาภ อยู่ปราศจากอุทกภัย วาตภัย อัคคีภัย อุปัตติภัย โรคาภัย อย่าได้มาใก้มาก๋าย ขอมีความสุขกายสบายใจ๋ จ๋ำเริญด้วยสติปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม่นญาติโยมทำก๋านค้าก๋านขายก๋านงานใดๆ หื้อสำริดผล สมดั่งกำมักกำปรารถนา ปรารถนาสิ่งใดสำริด อายุ วัณโณ สุขัง พลัง กรมอุตุประกาศ กรมอุตุประกาศบอกตักเตือนว่าระวัง ลมและฝนยังมีอยู่ นับตั้งแต่ตะวันวามาจนถึงปัจจุบัน 24 ชั่วโมง โยมและอาตมามีบุญผ่านมาอีกหนึ่งวัน และต้องผ่านต่อไป เพื่อรักษาไว้ซึ่งพุทธศาสนา จนได้ 120 วรรษา ตะวานี้ฉันเจ๊าแล้ว ก็ไม่ได้ไปไหน ต่อจากนั้นก็ฉันเพลก็อยู่วัด แต่ว่าก็มีโยมมากระทำบุญถวายตาน เตียนเข้าพรรษา หลวงลุงต้องขออนุโมทนาต่อเวทกา เทพวงศ์เป็นอย่างมาก ที่นำเตียนมาถวายชุดปู๋จาพระพุทธพระธรรมพระสงฆ์ ในเทศกาลเข้าพรรษา ขอมีสติปัญญามีแสงสว่าง จะทำก๋านงานกิจใดก็ต๋าม หื้อมันเป่ง หื้อมันโล่ง บ่มีปัญหาใดๆ มาขัด มาเกิด มากั้น มาขวาง หื้อทำได้ด้วยสบาย ขอมีความผาสุก ความเจริญก้าวหน้า ฉันเพลแล้วญาติโยมต่อจากนั้น ประมาณ 2 โมงป๋าย ฝนลงบะบะบะ ลมมีนิดหน่อย ฝนตกตั้งแต่ 2 โมงกว่า ยันมาจ๋นเถิงพอจะ 4 ทุ่ม หนักพ่องเบาพ่อง ตะวานี้ค่ำมาก็ไปแสดงธรรมตี้วัดกิ่วแลหลวง คนเฒ่าอายุ 78 ปี๋ อนุโมทนาต่อเจ้าภาพ ญาติโยม เถิงฝนจะตก เถิงฟ้าจะร้อง ป้อแม่ปี้น้องยังไปฟังดูเจ้าหนองตองเตสน์อยู่ อนุโมทนาเน้อ ขอบใจ๋นักๆ สงบตึงก๋าย สงบตึงวาจา สงบตึงด้านจิตใจ๋ นั่นแหละจักได้บุญและปัญญา ปี้น้องญาติโยม วันนี้ฝากกำอู้กำจ๋า ศรัทธาวัดล่ำจ๊าง ตำบลวัตถุป่า อำเภอเมืองลำพูน เปื้อจะส่งน้ำธาตุ ตุ๊ลุงก็จะได้ไปเจ๊าหน่อยเน่อ เพราะ 10 โมงป๋ายจะมีโยมมาตี้วัด หน่วยงานราชการ ตุ๊ลุงจะไปกิ๋นไปตานเสียก่อนเน่อ ล่ำจ๊างนะ ศรัทธาไปฟังก็ไปบอกผู้เจ้ากำ ว่าตุ๊ลุงจะไปเจ๊า ตุ๊ลุงวัดหนองตองนี่นะ เวียงด้งก็คงจะไปต๋อนบ่ายเน่อ ศรัทธาเวียงด้ง หางดง ส่งน้ำพระธาตุ ตุ๊ลุงจะไปต๋อนบ่าย เพราะว่า 10 โมง หน่วยงานราชการจะมาตี้วัด ได้อู้ได้จ๋ากั๋นหลายสิ่งหลายอย่าง ต้องขออภัยตวยจิม ต้านตังหลาย ระยะนี้ก๋านงานนั้นมันมีสรงน้ำธาตุ ก็คงจะเป๋นสุดท้ายละ แต่ก็จะมีตี้วัดพระสิงห์ น้ำสรงพระราชทาน พระไตรพระราชทาน 27 เปิ้นอบรมสมโภช 28 ก็จะได้สรงน้ำพระธาตุวัดพระสิงห์วรมหาวิหาร 28 ตุ๊ลุงก็จะไปเน่อ ต๋อนเย็นนั่นนะ ตุ๊ลุงจะไป 25 ตี้วัดสำนักธรรมนิมิตรบ้านอ้อย บ่าย 3 โมง บ่าย 3 โมงก็ปะกั๋นเนาะ ป้อแม่ปี้น้องตังหลาย วัดบ้านอ้อย สำนักธรรมนิมิตร สาธุเจ้าเปิ้นตานเตียน ทำทักษิณานุปทาน ตานหาบรรพบุรุษ เปิ้นถือเป๋นกิจก๋าน กิจกรรมประจ๋ำปี๋ เรื่องบุญเรื่องกุศลเนี่ย ญาติโยม มันเป๋นเรื่องดี เป๋นเรื่องตี้เป๋นมังคละ เป๋นมงคลต่อชีวิต ตี้นำมาประกาศเนี่ยก็อยากหื้อได้ฮับฮู้กั๋น อย่างน้อยก็ได้บอกหื้อเตบุตรเตวดาได้ฮับทราบว่า มนุษย์ตังหลายเนี่ยบ่ได้ตั้งตั๋วตนอยู่ในความประมาท ยังได้ฮักษาศีลกิ๋นตานอยู่ ฟังเทศน์ฟังธรรมอยู่ อย่างพระศรีอริยะเมตไตรถามพระเทพมาลัยนั่นแหละ ว่าคนเฮาในโลกมนุษย์เนี่ย ยังมีศีลมีธรรมอยู่ก่อ ยังฮักษาศีลกิ๋นตานอยู่ก่อ พระเทพมาลัยก็ได้แจ้งบอกหื้อแก่พระศรีอริยะเมตไตรว่า ตี้ฮักษาก็ฮักษา ตี้ทำก็ทำ ฉะนั้นญาติโยม เตบุตรเตวดาเทพตังหลายเปิ้นก็ฮับฮู้ อย่างน้อยคนอื่นฮู้ยังบ่ปอ ตั๋วเองต้องฮู้ตั๋วเอง เป๋นก๋านกระตุ้นเตือนบ่หื้อตั้งตั๋วตั้งตนอยู่ในความประมาท เพราะชีวิตนั้นเดินไปตังหน้า เดินไปติ๊กๆ เดี๋ยวมันก็ไปตึ๊กละ ตี้จุดหมายปลายทาง ใผจะไปเถิงก่อน ใผจะไปเถิงหลัง ก็บ่ดีประมาทเหมือนกั๋นตังนั้น ฉะนั้นจึงเอาข่าวบุญข่าวกุศล มาประกาศอนุโมทนาหื้อญาติหื้อโยม ต้านตังหลายได้ฮับฮู้ฮับทราบ เอาละ วันนี้ฝากไว้แค่นี้ ทำดีเน่อ จ๊าบ่ได้ เพราะมันใก้เข้ามาแล้ว ทำดีเน่อ จ๊าบ่ได้ เพราะมันใก้เข้ามา ทำดีเน่อ ทำดี อย่าไปจ๊า เพราะมันใก้เข้ามาแล้ว อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สารธรรมคำสอนจากพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ วัดโลกโมรี ถนนมณีนพรัตน์ ตำบลศรีภูมิ อำเภอเมือง จังหวัดเชียงใหม่ ท่านได้มีธรรมะเมตตากล่าวข้อคิดประจำวันดังนี้ นะ จิตที่ถูกกิเลสครอบงำย่อมเห็นชั่วเป็นดี